มาลัยปิดฤดูกาล อ๊ะอายบ่ธรรมดา มุ่งหน้าเข้าสู่ 40,000 คะแนนแล้ว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามมาลัยที่จะปิดฤดูกาลของน้องอ๊ะอายในปีนี้ ซึ่งเป็นปีแรกที่เจบ่าวลาวจะได้ติดตามการเคลื่อนไหว มาสังรวมเบิ่งว่าแต่ละกลุ่มบ้านฮักเนาะ เขาเจ้าจะมีมาลัยปิดฤดูกาลให้น้องอ๊ะอายหลายน้อยส่ำใด แต่ว่าตัวนี้เป็นเพียงกลุ่มบ้านฮักหนึ่งเท่านั้นเด้อทุกคนเนาะ เป็นเพียงกลุ่มบ้านฮักหนึ่งเท่านั้น ยังบ่รวมยอดทุกบ้านฮักเทื่อ ถ้ารวมยอดทุกบ้านฮักมันก็คงจะมีหลายกว่านี้ เอ้า ก่อนจะไปฟังเรื่องราวก็ขอทักทายสบายดี FC ของน้องอ๊ะอายทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว บ่ว่าจะอยู่ทางต่างดงต่างแดน ก็ให้เข้ามาฟังเนาะ และไผต้องการที่จะสนับสนุน จะซัพพอร์ตเป็นมาลัยให้กับน้อง ก็สามารถติดต่อไปหากลุ่มที่เขาเจ้าฮับเฮ็ดมาลัยให้น้องก็แล้วกันเด้อ ท่านผู้ชม FC แฟนคลับ FC หลายคนก็คงอยากจะฮู้เกี่ยวกับเรื่องราวมาลงมาลัยของศิลปินที่ตนเองสนับสนุน ของศิลปินที่ตนเองติดตามอยู่เนาะ ก็คงอยากจะฮู้ เพราะว่าทุกๆ วง ทุกๆ ศิลปิน ถ้าหากว่าจะฮอดเวลาปิดฤดูกาลนี่ ทางวงเขาจะแจ้งล่วงหน้าเดือน 2 เดือน แล้วกลุ่มบ้านฮักต่างๆ ก็จะเป็นโตขนขวายเนาะ ขนขวายหามาลัย เพื่อจะเอาไปคล้องคอให้กับศิลปินที่ตนเองสนับสนุนอยู่เนาะ ท่านผู้ชมเอ้ย อ๊ะอายก็เป็นหนึ่งในผู้หนึ่งที่มีฐาน FC แฟนคลับ แต่ละปีปิดฤดูกาล เปิดฤดูกาล มาลัยก็บ่ธรรมดา หลักหมื่น แต่ว่าข้อยก็หวังว่าเนาะ อยากเห็นมาลัยหลักแสนของน้องอ๊ะอายแตกจักครั้งหนึ่ง ที่ผ่านมาหลายคนก็ว่าเคยมี เคยมีเนาะ เคยมี แต่ว่าเจบ่าวลาวตอนนั้นยังบ่ได้ติดตาม ก็เลยบ่ฮู้ว่ามีแท้หรือบ่มีแท้ แต่ว่าปีนี้สิมาติดตามจริงจังเบิ่ง ตั้งแต่เห็นแล้วล่ะ หลายกลุ่มบ้านฮักก็พากันเฮ็ดกิจกรรมนั่นเฮ็ดกิจกรรมนี่ ผลิตทรงผลิตเสื้อออกมา คงมาขายเพื่อจะเก็บเป็นเงินมาลัยให้อ๊ะอาย เฮาก็เห็นมาหลายเดือนเติบแล้วเด้ท่านผู้ชม เป็นต้นแม่นบ้านฮักบอสน้อยอ๊ะอายนี่นะท่านผู้ชมเนาะ เขาเจ้าก็มีการเฮ็ดเสื้อออกมาขายแล้วก็หักค่าต้นทุน เหลือนั่นก็ส่งเป็นมาลัยให้อ๊ะอายทั้งหมดทั้งมวลเนาะ ซึ่งเป็นกลุ่มบ้านฮักที่เต็งหนึ่งที่เจบ่าวลาวมอบให้สำหรับบ้านฮักของบอสน้อยอ๊ะอายนั่นเองเนาะ แต่ว่าตัวนี้นี่ก็เป็น FC แฟนคลับท่านหนึ่ง เพิ่นได้ออกมาเคลื่อนไหวเกี่ยวกับยอดมาลัย เพิ่นบอกว่าเคลื่อนไหวเมื่อวานนี่แหละ เพิ่นเขียนว่ายอดรวมมาลัยทั้งหมดว่าซั่นเด้ อยู่ใต้คอมเมนต์นะคะว่าซั่น ทุกคนสามารถเช็คยอด เช็คชื่อได้นะคะ ส่วนชื่อใดตกหล่นหรือผิดพลาดตรงไหน คอมเมนต์ไว้ได้เลยนะคะ ขอบคุณค่ะ ว่าซั่นเด้ แต่ยอดเฮายังเปิดฮับตลอดนะคะ จนถึงสิ้นเดือนนี้ โอ้ มื้อนี้วันที่ 13 14 13 บ่ สิ้นเดือนนี้ยังอีกครึ่งเดือนกว่า โอกาสที่มาลัยพวงนี้จะแตกทะลุฮอด 50,000 คะแนน มันก็มีสูงได้ทุกคนเอ้ย เดี๋ยวข้อยเข้าไปสอดส่องเบิ่งก่อนว่ามาลัยตัวจริงใน ป๊า ยาวเหยียดเลยทุกคนเอ้ย มีชื่อของหมดทุกคนเลย ซึ่งเขาเจ้าเฮ็ดได้ดีพอสมควร มีชื่อหมดทุกคน ถ้าชื่อผู้ใดบ่มีก็ให้แจ้งมาเนาะ สรุปรวมแล้วยอดมาลัยตอนนี้นะทุกคนเอ้ย ยอดรวมตอนนี้ ยังเวลาอีกเป็นเดือนเด้เนาะ 29,750 สตางค์คะแนน 50 คะแนน ป๊า ในช่วงระยะที่ข้อยเฮ็ดคลิปนี่ เผลอๆ มันอาจจะทะลุฮอด 30,000 กว่าคะแนนแล้ว ท่านผู้ชม FC แฟนคลับ สุดขี้ร้ายสุดบ่ได้กะ มาลัยพวงนี้คือเจบ่าวลาวอยากให้ไปตกอยู่ที่ 50,000 คะแนน ซึ่งยอมรับว่าแต่ละปีนี่เจบ่าวลาวบ่ได้ไปติดตาม เจาะลึกเรื่องราวเกี่ยวกับมาลงมาลัยของศิลปินเสียงวิหคพอปานใด แต่ว่าเคยเห็นผ่านๆ นกพงศกรนี่ พ่อนกนี่ เอาบ่ได้มาลัยล้าน มาลัยหลักล้านพุ้นแหละ แต่ว่าส่วนของลูกสาวนี่ยังบ่มีโอกาสที่จะไปฮอดมาลัยหลักล้าน ก็ ก็คือว่าเคยได้คือมาลัยหลักแสนบ่ท่านผู้ชม กะหวังว่าการปิดฤดูกาลปีนี้ ก็ขออยากให้อ้ายได้มาลัยปิดฤดูกาลให้มันหลายๆ สมกับฐานะ สมกับความมีกระแส สมกับที่น้องโด่งดังก็แล้วกันเด้อท่านผู้ชม FC แฟนคลับ หลังจากที่ยอดมาลัยถูกเปิดเผยออกมาแล้ว FC แฟนคลับเขาเจ้าก็เข้ามาคอมเมนต์อย่างคับคั่งหนาแน่นเลยทุกคนเอ้ย เดี๋ยวข้อยจะไปอ่านความรู้สึกเด้อทุกคน คอมเมนต์นี่เพิ่นมาคอมเมนต์ว่า ขอให้อีหล่าปังๆ คือเพิ่นแน่แม่เนาะค่ะ ว่าซั่นเด้ สุดยอดมากค่ะ ว่าซั่น ขอให้อีหล่าปังๆ นะคะ ว่าซั่น ผู้ต่อมาก็บอกว่า ขอให้อีหล่าปังๆ ขอบคุณป้าๆ ทั้งสามจ้า ว่าซั่น โอ้ บ่ฮู้ว่าทั้งผู้นี้เพิ่นก็นอนอยู่ในกลุ่มบ้านฮักบอสน้อยบ่ หรือว่าเพิ่นเฮ็ดของเพิ่นเอง อันนี้น่าจะบ่ได้อยู่ในกลุ่มบ้านฮักบอสน้อยเนาะ คงจะเป็นคนละพวงกันเนาะ คนนี้มาคอมเมนต์ว่าสุดยอดค่ะ ว่าซั่น ผู้ต่อมาบอกว่าขอให้ลูกจ๋าปังๆ ค่ะ ว่าซั่น ผู้ต่อมาก็บอกว่าปังมาก ว่าซั่นเด้ ผู้นี้บอกว่าที่หนึ่งไปเลย ป้าเปิ้ลสุดยอดค่ะ ว่าซั่น ขอเอ่ยชื่อเด้อ คนทำความดีก็ต้องขอเอ่ยชื่อเอ่ยนามแน่ทุกคนเอ้ย เนาะ เฮ็ดแนวใดเนาะ มาลัยอ้ายจะแตกถึงหม่องถึงที่ เฮาก็งงอยู่ได้เนาะ อ้ายเป็นผู้หนึ่งที่มีกระแสชื่อเสียง ถ้าเทียบใส่กับวงต่อวงละ อ้ายก็ถือว่าเป็นหัวหอกของวงเสียงวิหคที่จะสามารถเอาไปแข่งขันกับหัวหอกของวงอื่นได้ คันถ้ากรณีว่าวงสาวน้อยเพชรบ้านแพงมีอุ๋งอิ๋ง วงสาวน้อยลำเพลินโชว์มีฮักแพง วงเสียงวิหคก็ต้องยกอ้ายขึ้นมาเนาะ ขึ้นมาเป็นหัวหอก แต่ว่ามาเบิ่งมาลัย บัดนี้มาเบิ่งมาลัยแล้ว ก็คือว่าถ้าเทียบใส่กับคนอื่นที่เอ่ยมานี่ก็ถือว่าได้น้อยหลาย ได้น้อยหลาย ท่านผู้ชมเนาะ ได้น้อยหลาย มันเป็นเพราะว่าอีหยังก็บ่ทราบ ท่านผู้ชมบ่ทราบ หรือว่าเป็นเพราะฐาน FC แฟนคลับยังน้อยอยู่บ่ ยังบ่หลายบ่ อันนี้เนาะท่านผู้ชมเอ้ย เฮาก็ช่วยกันผลักดันต่อไป ก็บ่เกินอีกปี 2 ปีข้างหน้านี่เนาะ น้องอ้ายก็คงจะมีชื่อเสียงหลายกว่านี้ แล้วมาลงมาลัยก็จะตามมา ก็ได้แต่หวังว่าอนาคตภายภาคหน้า น้องจะมีหน้ามีตา จะได้ห้อยมาลัยหลัก 500,000 หลักล้านคะแนนนำเขาอีกจักครั้งหนึ่ง ท่านผู้ชมก็ขอวิงวอนให้น้องประสบผลสำเร็จก็แล้วกัน เอ้า ทุกคนเดินทางมาฮอดส่ำนี้ก็ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา FC แฟนคลับท่านใดเข้ามาผัดผ่าน อยากส่งกำลังแฮงใจไปให้น้องอ้าย สกุณาพร ก็สามารถส่งมาได้ทางใต้คอมเมนต์ ก็ขอให้บรรดาแม่ๆ ป้าๆ ผู้ที่เสียสละเงินคำกำแก้วมาเฮ็ดเป็นมาลัยให้อ้ายปิดฤดูกาล ขอให้พวกเจ้าสุขภาพร่างกายแข็งแรง ร่ำรวยร่ำรวยหมดสู่ผู้สู่คน ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี